އައްސަލާމު ޢަލައިކުމް. މިއަދު ލިވާ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ކްރޮސްރޯޑްސް މޯލްޑިވްސްއިން ވަރަށް ޚާއްޞަ އިވެންޓަކާ ބެހޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މިހާރު ލިވާ މި ވަންނަނީ ހާޑް ރޮކް ކެފޭއަށް ތިބޭފުޅުންނާ މި ވަރަށް ޚާއްޞަ އިންޓަވިއު ގެނެސްދިނުމަށްޓަކާ. މި ކެފޭގެ މެނޭޖަރ އަނާޔާއެކު މި އިވެންޓާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ މި ގެނެސްދޭނަން. Hi Anna, how are you? I'm good. How are you? I'm very good too. I'm very excited to see the cafe. Yes, of course. Let's go. So Anna, tell me a little about Hard Rock Cafe. So, yeah, so with Hard Rock Cafe, we are all about creating authentic experiences that rock, right? So we have all this memorabilia, and I think that's what differentiates us from all other restaurants here in Maldives. We have the authentic memorabilia that you will see everything on our wall. So these are real? Yes, real. So the people that you will see here, that's actually the person who owned it. Okay. So now I would like to officially welcome you to this interview. So the event is at Hard Rock Cafe. So Yes, it is. Could you tell me more about the event and what you guys have planned? So on June 19th, it's a Friday. The event will start at 7 p.m. This will be until 10:30, and we will be open, of course, to the public. Hopefully, this is when we bring in all the Maldivians to come here and enjoy. How does this event reflect on Hard Rock's commitment towards entertainment, promoting entertainment and the music industry? Well, for Hard Rock, we're all about music, and I would say that we will be presenting Maldivian artists together with the foreign artists that they will be performing in a, I would say, a world-class entertainment venue. How does Hard Rock support the emerging artists and the local music in Maldives? Having this venue, which I would say it's world class, other than having them use this as a platform for them to perform, we also have this upcoming global event, which we call Hard Rock Rising. So we will open this event to all locals. We start the promotion in July. How would you explain your connection to the music world in general? So this started with our memorabilia. You know, our first memorabilia came from Eric Clapton, and then the second one was from Pete Townshend. So most of the guests we have at the first Hard Rock Cafe in London, they're all mostly musicians. So you see the music, that's how we connected. Thank you so much, Anna, for your time, and we really hope this event turns out to be a very successful event. Thank you so much. މި ހިސާބުން މި ގެނެސްދެނީ ވޯލްޑް މިއުޒިކް ޑޭއާ ގުޅިގެން އެލިއަންސް ފްރާންސެސް މޯލްޑިވްސްގެ ފަރާތުން ރޭވިފައިވާ ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތު. މި މައުލޫމާތު އަޅުމެން މި ގެނެސްދެނީ އެލިއަންސް ފްރާންސެސްގެ އެއް ފައުންޑަރ މެމްބަރ އަދި ދެ ވައިސް ޕްރެޒިޑެންޓްގެ ތެރެއިން އެއް ވައިސް ޕްރެޒިޑެންޓް އަޙްމަދު ޢަބްދުލް މަޖީދު މެދުވެރިކޮށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. ދެން ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް ތިބޭފުޅުން ހަމަ ގައިމުވެސް ވޯލްޑް މިއުޒިކް ޑޭއާ ގުޅިގެން ރޭވިފަ ހުންނާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. ދެން ކިހިނެއްތޯ ވޯލްޑް މިއުޒިކް ޑޭއާ އެލިއަންސް ފްރާންސެސް މި ކުރާ މަސައްކަތްތަކާ ގުޅެނީ؟ މި އެލިއަންސް ފްރާންސެސްގެ މައިގަނޑު މަގްސަދަކީ ފަރަންސޭސި ބަހާ ފަރަންސޭސި ސަގާފަތާ ކުރިއެރުވުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މިހާރު މީގެ ތެރޭގަ އަންނާނެ ވަރަށް ބޮޑަށް މިއުޒިކްގެ ބައި. މިއުޒިކްގެ ބައި އައިސް ދެން އަދި މި ހިސްޓްރީއަށް ބަލާލާއިރު މި ވޯލްޑް މިއުޒިކް ޑޭ ފެށިގެން އަންނަނީ ވެސް 1981 ވަނަ އަހަރު ހާ ތަނުގަ ފަރަންސޭސި ވިލާތުން އިނގޭތޯ. އެއީ އެހެންވީމަ އެ ފިނޯމިނަން މުޅި ދުނިޔެއަށް ދިޔައީ އެއަށްފަހު. ދެން އަޅުގަނޑުމެން އެހެންވީމަ ކޮންމެހެން ވެސް ރާއްޖޭގަ އެލިއަންސް ފްރާންސެސް ހުންނައިރު މި މަސައްކަތް މި ކުރަނީ ކޮންމެ އަހަރަކު މި ގެނެސްދިނުމަށްޓަކާ. އެއީ ދެން މިއުޒިކް ޕްލެޓްފޯމެއް ބޭނުންކޮށްގެން ލޯކަލް އާޓިސްޓް މި ގެނެސްދެނީ އެމީހުންގެ ޓެލެންޓް. ދެން އަޅުގަނޑުމެން އިންވައިޓް ކޮށްލަން ހަމަ ހުރިހާ ޖޯންރާ އިނގޭތޯ، ހުރިހާ ޖޯންރާ މި އެކި އެންމެ ޕްރޮފެޝަނަލް ބޭފުޅުންނާ އެމެޗާސްއާ ޕްލަސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މަސައްކަތް ކުރަނީ މިހާރު އިންޓަރނޭޝަނަލް އާޓިސްޓް ގެނެއްސަ މި އެކްސްޗޭންޖް. މިފަހަރުގެ މި އިވެންޓްގެ ސަބަބުން ރާއްޖޭގެ މިއުޒިކީ ދާއިރާ ނުވަތަ ރާއްޖޭގެ މިއުޒިޝަނުންނަށް ކިހާ ފަހި ފުރުސަތުތަކެއް ލިބިދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ މި އަޅުގަނޑުމެން މިހާ ވިސްނާލަން ޖެހޭނެ މި އޯގަނައިޒް ކުރާއިރު، މި އެބަ އާދޭ އިނގޭތޯ މި އަޅުގަނޑުމެން އެލިއަންސް ފްރާންސެސް މި ބައިވެރިވަނީ، ޕާޓްނަރ މި ކުރަނީ އަމިއްލަ ކުންފުނިތަކަށް. އެހެންވީމަ މިކަހަލަ ކޮލެބޮރޭޝަންސް ހަމަ އަންނަހާ ވަރަކަށް އަދި މިކަހަލަ އިތުރު ކަންތައްތައް ކުރެވޭނެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު މި ފުރުސަތެއް އެއީ އާޓިސްޓުންނަށް ވެސް އަދި އަމްދުން ވޯލްޑް މިއުޒިކް ޑޭއަކީ އަނެއް ފްރީ އިވެންޓެއް. އެހެންވީމަ ވިސްނާލަބަލަ އަހަރަކު ދެ ފަހަރަށް މިކަހަލަ ކަމެއް ބޭއްވެންޏާ ވަރަށް ގިނަ ބޭފުޅުންނަށް ބައިވެރިވެވޭނެ. މިކަހަލަ ކޮލަބަރޭޝަނެއް ހެދުނީމަ އަޅުގަނޑަށް ހީވަނީ އެއީ ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ދެއްތޯ. އެ ދެން އެހެންވީމަ އަޅުގަނޑުމެން ހޯޕް ކުރަނީ މުސްތަގުބަލުގަ ވެސް މި ޕްރައިވެޓް ކޮމްޕަނީސް އަޅުގަނޑުމެންނާ ޕާޓްނަރޝިޕް ހެދުމަށް ކޮންމެ ވޯލްޑް މިއުޒިކް ޑޭގެ. ސޯ މޭބީ މިފަހަރު ކްރޮސް ރޯޑްސްގަ އެއްފަހަރު، ދެން މުސްތަގުބަލުގަ އަޅުގަނޑުމެންނަށް މާލޭގެ ތަންކޮޅެއް ބޮޑު މިނުގަ މިކަންތައް ކުރަން އުއްމީދުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މައުލޫމާތަށްޓަކާ. އަދިވެސް މި އިވެންޓާ ބެހޭ އިތުރު މައުލޫމާތު އަޅުމެން ހަމަ ގެނެސްދޭނަން. ތަފާތު އެކި މައުލޫމާތު އަދިވެސް ކުރިއަށް އެބަހުރި. އެ މައުލޫމާތު ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދޭނަން. މިހާރު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ މި އިވެންޓް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ވެނިއުގަ. އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ހާޑް ރޮކް ހޮޓެލްގެ މި އިވެންޓް ބާއްވަން ހަމަޖެހިފައިވާ ސްޓޭޖް. މިހާރު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ އެލިއަންސް ފްރާންސޭސްގެ ކަލްޗަރަލް ކޯޑިނޭޓަރ ލޫސިއާ. So what inspired Alliance Française to host this year's event in Maldives? We wanted to create a special event where people from different backgrounds can come together and enjoy the live music. It is also a great opportunity to promote cultural exchanges and also to celebrate creativity through music. So as we've mentioned, music really helps build connections and with the cultural exchange. So what are some of the future events and collaborations that Alliance Française is planning to host in Maldives? Yeah, of course. In fact, Alliance Française is committed to organize more cultural events throughout the year, movie night, but also workshops, exhibitions, immersion trip to France, and also projects that encourage cultural exchange and bring communities together. Thank you so much, Lucy, for your time, and we really hope that this year's event turns out to be a successful event. ވޯލްޑް މިއުޒިކް ޑޭއާ ގުޅިގެން އެލިއަންސް ފްރާންސޭސް މި ކުރިއަށްގެންދާ އިވެންޓްގަ ރާއްޖޭގެ މިއުޒިކް ކުރިއެރުމަށް މަސައްކަތްކުރާ އެންޖީއޯއެއް ކަމަށްވާ މިއުޒިކް ހައުސްއިން ވެސް އެބަ ބައިވެރިވޭ. އެހެންވީމަ މިހާރު މި ބައްދަލުކޮށްލަނީ މިއުޒިކް ހައުސްގެ ފަރާތުން ފައިޒާން. ކިހިނެއްތޯ ފައިޒާން؟ ރަނގަޅު. ދެން ކޮބާތޯ މި އިވެންޓުގަ ބައިވެރިވާ މި ލޯކަލް އާޓިސްޓުންނާ ބޭންޑްތަކާ ދެން ހާއްސަކޮށް މި އިންޓަނޭޝަނަލީ ކޮން ބޭފުޅުންނެއްތޯ ބައިވެރިވެވަނީ؟ އަޅުގަނޑުމެން އެލިއަންސް ފްރެންސޭ އެކީގަ ވޯލްޑް މިއުޒިކް ޑޭ ފާހަގަކުރުމުގެ ހަރަކާތްތައް މިހާރު ހިންގާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. 2007ން ފަށައިގެން އަޅުގަނޑުމެން މިކަންތައް ކުރަމުން މި ގެންދަނީ. ދެން އޭރުގަ 2007ގަ އަދި އެހެން ނަމެއްގެ ބޭފުޅުން މަސައްކަތް ކުރީ. ދެން 2008ން ފަށައިގެން އެލިއަންސް ފްރާންސޭ ނަން ބަދަލުވި އެ ބޭފުޅުން. ދެން އޭރުން ފަށައިގެން މިއަދާ ހަމައަށް އަޅުގަނޑުމެން ވޯލްޑް މިއުޒިކް ޑޭއާ ގުޅުންހުރި ހުރިހާ އިވެންޓްތަކެއްގަ ބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެގޮތުން އަޅުގަނޑު މި ކުރިން ބޭއްވި އިވެންޓްތަކުގަ ހަމަ ރާއްޖޭން ބޭރުގެ ހަމަ މަޝްހޫރު ބޭންޑްތައް އެބަހުރި ޕަރފޯމް ކޮށްފަ. ދެން އެ ބޭންޑްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ބްލެކް ބޭސިސް، ސޮނިތް، އަބާޖީ އަދި ބެލް ޕްލޭން ކިޔާ ބޭންޑްތަކެއް ޕަރފޯމް ކޮށްފަ ހުރި. ދެން މި އަހަރުގެ ވޯލްޑް މިއުޒިކް ޑޭގަ އަޅުގަނޑުމެންނާ އެކީގަ އެބަ ޕަރފޯމް ކުރޭ ސްރީލަންކާގެ ބޭންޑެއް، ފަންކް އައިލެންޑް ކިޔާ ބޭންޑެއް. ދެން އޭގެ އިތުރުން ލޯކަލް އާޓިސްޓުންގެ ގޮތުގަ އެބަ ހަމަ ހަރަކާތްތެރިވޭ އެކުއެޓިކް ވައިބް އަދި ސްކައިރޮކް. އަނެއްހެން ބުނާކަމަށް ވެއްޖެ ރާއްޖޭގެ މިހާރު ހަމަ އެންމެ މަޝްހޫރު ޕްރޮފެޝަނަލް ދެ ބޭންޑެއް އެއީ. އެހެންވެ އެ ބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ގުޅިގެން ހަމަ މިގޮތަށް މި ކުރިއަށް މިދަނީ. މި ބޭންޑްތައް ތިބޭފުޅުން ސެލެކްޓް ކުރެއްވުމުގަ މި ކޮން ގޮތަކަށްތޯ މި ސެލެކްޝަން ޕްރޮސެސް ގޮސްފަ މިވަނީ؟ ބޭންޑްތައް ސިލެކްޓް ކުރުމުގަ އަނެއްހެން މާ ބޮޑެތި ކަންތައްތަކަށް ނުބަލަމު އަޅުގަނޑުމެން ހަމަ ސޯޝަލް މީޑިއާ ތުރޫކޮށް މި ހުޅުވާލަނީ ހަމަ ރާއްޖޭގެ ހުރިހާ ބޭންޑްތަކެއް އެއީ ޕްރޮފެޝަނަލް ވިޔަސް އަދި އެމެޗުއާ ވިޔަސް. އެއީ އަޅުގަނޑުމެންގެ އެއް މަގްސަދަކީ އަލަށް މި ނުކުންނަ ކުދިންނަށް އެމީހުން ޕަރފޯމް ކުރާނެ ޕްލެޓްފޯމެއް ހޯދަދިނުން ރާއްޖޭގެ. އެވާގޮތަކީ މިއުޒިކްގެ ދާއިރާއަށް ބަލާއިރު އަސްލު ވަރަށް މަދު ކަންނޭނގެ މިހާރު މި ހިނގާ ޝޯތަކާ އެއްޗެހި. އެހެންވެ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން މިއުޒިކް ހައުސްގެ ފަރާތުން ވަރަށް ބޮޑަށް ބަލާ ކަމެއް އެއީ އަލަށް ނުކުންނަ އާޓިސްޓުންނަށް ޕްލެޓްފޯމެއް ހޯދަދިނުން އެކުދިން އެ ބޭނުން އެކުދިންގެ ޓެލެންޓް މީހުންނަށް ދައްކާލަން. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ހަމަ ބޮޑަށް މި ބަލަނީ ހަމަ މި ބުނާހެން ހަމަ އެންމެންނަށް އޯޕަން ކޮށްލައިގެން ހަމަ އެ އިންޑިވިޖުއަލް އަނެއްހެން ބުނަންޏާމު ވަކިވަކި އާޓިސްޓުން ވިޔަސް ނޫނީ ބޭންޑެއްގެ ގޮތުގަޔަސް ހަމަ އެގޮތަށް ހަމަ ހުޅުވާލައި މި ކުރިގެންދޭ. އެގޮތުން ހަމަ އެޕްލައި ކޮށްގެން ހަމަ އެ މިކަމަށް ޝައުގުވެރިކަން އުފެއްދި ކުދިން އަޅުގަނޑުމެން ހަމަ މީގެ ބައިވެރިކޮށްފަ މިއޮތީ. ދެން ނިންމާލުމުގެ ގޮތުން ކޮންކަމެއްތޯ ފާހަގަކޮށްލާނީ؟ މި ޝޯ މިހާރު ހާޑް ރޮކްގަ މި ބޭއްވޭ ޝޯއަކީ ހަމަ އެންޓްރެންސް ފްރީ ޝޯއެއް. އެހެންވީމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މި ޝޯ ބަލަން ހަމަ އަންނަ މިކޮޅުން ހަމަ ޓްރާންސްޕޯޓޭޝަންއާ މި ހުރިހާ އެއްޗެއް ހަމަ ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މިކަމުގެ އެއްބާރުލުން ދީގެން ހަމަ މިކަމަށް އެ ލޯކަލް އާޓިސްޓުންނަށާ އަދި ބުނާހެން އިންޓަނޭޝަނަލް އާޓިސްޓުންނަށް އެމީހުންނަށް އެ ބޭނުންވާ ސަޕޯޓް ދިނުމުގެ ގޮތުން ހަމަ ހުރިހާ ބޭފުޅުން އަންނަންވީ. ދެން އޮތް ޝޯއަށް އަދި މީގެ ކުރިއަށް އޮތް ޝޯތަކަށް ވެސް އަޅުގަނޑުމެން ހަމަ ފުރުސަތު ހުޅުވާލާއިރު އަޅުގަނޑުމެން ބޮޑަށް ހަމަ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން ހުޅުވާލަނީ ހަމަ އެޕްލިކޭޝަން ހަމަ އެ ބޭފުޅުންނަށް. އޭރުން ހަމަ މި އަނެއްހެން ބުނަންޏާ އަޅުގަނޑުމެންގެ މާ ބޮޑެތި ޝަރުތުތަކެއް މީގެ ނޯވޭ ބައިވެރިވާކަށެއް. އަޅުގަނޑުމެން ހަމަ ޗާންސެއް މި ދެނީ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ބުނާހެން ހަމަ މިއުޒިކް ކުރިއަރަން ބޭނުންވާ ކުދިންނަށް އަޅުގަނޑުމެން ފަރާތުން ދެވޭ ޗާންސް ދިނުމުގެ ގޮތުން ހަމަ ވަރަށް ބޮޑަށް އޯޕަންކޮށް މި ހުޅުވާލަނީ ހަމަ އެކުދިން އެޕްލައި ކޮށްގެން ހަމަ މީގަ ބައިވެރިވުމަށް. އެހެންވީމަ ދެން މީގަ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޝޯ ބަލަން އަންނަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އުފާވެރި މާހައުލެއް މިތާގަ އޮންނާނެ ކަމަށް މި ގަބޫލު ކުރަނީ. އަދި ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން ޝޯ ބަލާލާފަ ގެޔާ ހަމަޔަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މައުލޫމާތަށްޓަކާ. އަޅުމެން ވެސް އުއްމީދު ކުރަނީ މި އަހަރުގެ އިވެންޓަކީ ހަމަ ވަރަށް ކާމިޔާބު އިވެންޓަކަށް ވެގެންދާނެ ކަމަށް. މިއަދު މި ގެނެސްދެވުނީ ވަރަށް ހާއްސަ އިވެންޓަކާ ބެހޭ މައުލޫމާތު. ވޯލްޑް މިއުޒިކް ޑޭގެ މުނާސަބަތުގަ އެލިއަންސް ފްރާންސޭސް، ހާޑް ރޮކް ކެފޭ އަދި މިއުޒިކް ހައުސް ގުޅިގެން ބޭއްވުމަށް ހަމަޖެހިފައިވާ އިވެންޓް. މި އިވެންޓް މިއޮތީ ހާޑް ރޮކް ކެފޭގަ ޖޫން 19 ވަނަ ދުވަހުގެ ރޭގަނޑު 7 ގަޑި 30 މިނެޓުން 10 ގަޑި 30 މިނެޓަށް. އެހެންވީމަ އުއްމީދު ކުރަނީ ވަރަށް ގިނަ ބޭފުޅުން މި އިވެންޓް ބަލާލުމަށް ހާޑް ރޮކް ކެފޭއަށް ވަޑައިގަންނަވާނެ ކަމަށް.